เปลี่ยนสลับกัน เวลาสวดกับเวลานั่ง อันใดเย็นกว่ากัน นี่ ทีนี้ผู้บ่เคยนั่ง พวกมักคุยกันนี่ ส่วนมาก จิตบ่ค่อยนิ่ง สวดก็ยังไคกว่าคุยกัน คุยกันมันทำให้ใจของเฮานี่ฟุ้งซ่าน ไปตามสัญญาอารมณ์ มันปรุงแต่งให้เกิดความนึกคิดไปแนวนั้นแนวนี้ เพราะนั้นการทำสมาธินี่ บีบใจ สติบีบใจ เมื่อเวลาบีบอยู่แล้ว ก็เลยมีความสงบ ความสงบทำให้เฮามีความสุข นี่ ผู้ใดได้รับความสงบหลายเมื่อกี้นี่ก็เห็นความสุขหลาย จนว่าหมดมื้อหมดคืนได้ยังดี อันจิตสงบโดนๆ ก็มีพลังสติปัญญาเนี่ย ศีล สมาธิ ปัญญานะ ต้องมีสมาธิ สิมีสมาธิเพราะมีการกระทำ ก็คือเฮานั่งทำให้เป็นสมาธิให้เกิด ทำสมาธิให้เกิดขึ้น สติเป็นผู้เลี้ยงใจ สติเป็นผู้บังคับใจ บ่ให้มันปรุงมันแต่ง บ่ให้มันฟุ้งมันซ่าน นั่น คันเสียงถืกใจก็ดีใจ คันเสียงบ่ถืกใจก็บ่สบายใจเด้ เพิ่นจั่งมีรูปพระปิดทวาร เพื่อเป็นการสอนใจให้คนเฮานี่ปิด เวลาเขาปฏิบัติธรรมนะ หรือไปพ้อเหตุการณ์แนวใด มันสิบ่ได้มานั่งสมาธิภาวนา เฮาก็แก้ไขได้ สิ่งใดควรปิดตา สิ่งใดควรปิดหู สิ่งใดควรปิดดัง ปิดหูซ้ายขวา ปิดตาสองข้าง ปิดปากซะบ้าง นะ อยู่สำบาย ไปไสก็สบายหมด เขาเว้ามา คันเฮาบ่รับ เอาไปแบกไว้ ถือไว้ มันก็สบาย เฮาได้เห็นสิ่งที่ถูกใจหรือบ่ถูกใจ เฮาก็รับรู้ เห็นไหม ทีนี้ส่วนมากบ่รับรู้ เพิ่นว่าเห็นเขาสวย เห็นเขางาม ก็อยากแต่งให้สวยให้งามคือเขา เห็นเขาฮ่างเขามี ใส่เพชรนิลจินดา นาฬิการาคาแพง แหวนเพชรราคาแพงมื้อนี้ ทำใจบ่เป็นก็เกิดความโลภ เกิดความอยากได้ คันหาด้วยกำลังสติปัญญาตนเองบ่ได้ มันเกิดอยากผิดศีลพุ้นนี่บัดนี้ นี่เด้ คันสติบ่รู้เท่าทัน ไปหาขโมยเอา นะ ขโมยบ่ได้ก็เกิดปล้นเกิดจี้เอาหมดนั่นแหละ นี่มันนำมาทำให้เฮานี่เสียได้เด้ คันบ่มี บ่ปิดอ่ะ ปิดหู ปิดตา ปิดปาก ปากคือกัน ได้ยินเสียงเขาว่าท่านั่นท่านี่ ย้องมันดีใจ คันติก็มันเสียใจ นี่ยังบ่ทันแม่นปิดติ ตาหมู่นี่ก็คือบ่แม่นปิด คันเห็นสิ่งของ จิตใจกระเพื่อมไปตามตาเห็นรูป เห็นรูปคนก็ดี เห็นรูปสิ่งของก็ดี อันผู้ที่ปิดได้ก็คือบ่รับ เกิดความปรุงความแต่ง อันนั้นเรื่องของเขา เขามีเขาก็ใช้ เฮาก็ยินดีกับของเฮาได้ พอใจกับของเฮามี มีจั่งใดก็ใช้ไป ใช้ดี ใช้โก้ ใช้เก๋ ใช้ขวย ใช้งามปานใดก็บ่พ้นดอก แก่ เจ็บ ตาย นี่ เกิดแล้วก็แก่ก็เจ็บก็ตาย มาอวด มาโอ้ มาโชว์กันแบบกิเลส เอากิเลสมาหลอกกัน ทีนี้ถ้าคิดให้ละเอียดตามหลักธรรมของพระพุทธเจ้าแล้ว คนในโลกนี่อยู่ด้วยความโอ้อวดหลอกลวงกัน อยู่ด้วยความหลอกลวงปิ้นป้อนกันอยู่เพราะปานนั้น เมื่อเวลาอยู่ด้วยความหลอกลวงปิ้นป้อนกันแล้วก็สิหาความสุขมาจากไสบัด บ่มีความสุขเด้โลกอันนี้ มันดิ้นกวัดแกว่งแสวงหา เมิดมื้อเท่าค่ำ กลางค่ำบ่เย็น กลางคืนบ่อยู่ ปรุงไปแต่งไปหาไป ปรุงไปแต่งไปหาไป นัตถิตัณหาสมานาที แม่น้ำเสมอด้วยกิเลสตัณหาบ่มี นั่น แม่น้ำหลายปานใดอยู่ในโลกอันนี้ ยังสู้น้ำกิเลสตัณหาบ่ได้ พุ้น มันหลายปานนั้นแล้ว เพราะฉะนั้นจึงเพิ่นเฮ็ดให้เฮาระลึกนึกถึงคำว่าปิดหู ปิดตา ปิดปาก เฮาสิปิดวิธีใด เห็นเด้ นั่นน่ะ พระปิดทวาร บ่มันได้พระไปแขวนแล้วเฮาก็บ่สำรวม บ่ระมัดระวัง เนี่ย ตาเห็นรูป หูฟังเสียง ดังลมจิน ลิ้นลิ้มรสจังซี้ก็บ่สำรวม คันบ่สำรวม บ่เบรกใจไว้ ก็ใจก็ไปตามสัญญาอารมณ์ ตามความปรุงความแต่ง นี่ว่าเหตุนำใจ เพิ่นเฮ็ดอุปมาอุปไมยให้เฮาสอนใจ ฝึกใจ อบรมบ่มนิสัยของใจให้เกิดให้มี ใจเป็นนาย กายเป็นบ่าว นั่น ให้ใจบังคับเข้ามาสู่ศีลสู่ธรรม เกิดความโลภขึ้นมาก็เข้าสมาธิ เกิดความอยากได้อยากดี อยากฮ่างอยากมี เกิดความทุกข์ความยากความลำบากของจิตใจก็เข้าทำสมาธิ สิ่งที่ช่วยได้คือเข้าทำสมาธิ เจ็บไข้ได้ป่วยเป็นโรคนั่นเป็นโรคนี่ก็เข้าทำสมาธิ หรือเข้าทำบุญ นี่คนเฮาบ่เข้าใจ คันไปวัดงานวัดงานวา วันพระวันหยังก็ว่าอยู่แต่ชวนกันไปทำบุญ ไปทำบุญ ไปแล้วบ่รู้จักคำว่าทำบุญคือเฮ็ดจั่งใด มีแต่เอาของไปให้พระเจ้าพระสงฆ์เกิดกิเลส ของเคี้ยวของฉัน ของใส่บาตรใส่พก หยังซุมื้อนี้ เกินพอดีแล้ว เกินพระพุทธเจ้าแล้ว น่าละอายพระพุทธเจ้า บ่อนอยู่บ่อนเซาก็เกินพระพุทธเจ้า นั่น แนวนุ่งแนวห่มก็เกินพระพุทธเจ้า ยารักษาโรคก็เกินพระพุทธเจ้า เบิ่งอยู่นำข้างนำแอวหมู่นี้มีแต่ปรมัตถ์ทั้งนั้นตั๊ว บทของพระพุทธเจ้าเรา ฉันยาดองด้วยน้ำมูตรเน่า นั่น ดองบักสะมอแทนนั่นนี่ อันนี้เสริมเข้าไป บางคู่บางคน แล้วร้านขายของ เอาปรมัตถ์ไปถวายพระเจ้าพระสงฆ์ เขาก็จัดให้ จัดให้ เอาไปถวายพระ พระบ่รู้ ฉันของผิด วินัยก็มี ซุมื้อนี่หมากอิหยังก็มาว่าเป็นหมากขำป้อมหมด หมากอิหยังก็มาว่าเป็นยาหมด พุ้น อินทผลัมก็ว่าเป็นยา อิหยังเขาเอิ้นเฒ่าแก่น้อย สาหร่ายก็ว่าเป็นยา นะ ความเขาเจ้านิยมเฮ็ดฉันกับพวกประเภทอาหารนี่ จัดเข้าพวกประเภทอาหารตั๊ว บ่แม่นพวกยาเด้ ถ้าให้ละเอียดอีหลีก็คือ มะขามป้อม สะมอ นี่เรียกว่าฉันยาดองด้วยน้ำมูตรเน่า ไปดองใส่น้ำมูตร เมื่อเวลานั่งสมาธิภาวนาติดต่อกันหลายๆ มื้อ มันทำให้ท้องผูก นั่น อันนี้ก็ไปจักแก้วสองแก้วก็ระบายปกติ อันนี้ อันบ่นั่งสม่ำเสมอกันโดนๆ จั่งไปใส่เทื่อหนึ่งนี่ท้องผูกเด้ คำว่านั่งสมาธินี่ ทีนี้คนส่วนมากนั่งบ่ทันเป็นสมาธิ หรือบางคนบ่ทันนั่งซ้ำ นั่น สิให้เป็นสมาธิจั่งใด เจ็บขาก่อน ปวดขาก่อน นั่งบ่ได้ดอก มันสิเป็นโรคเหน็บชา นั่งบ่ได้ดอก ผิดหลักอนามัย หลักอนามัยเพิ่นให้นั่งเก้าอี้ ให้นั่งเก้าอี้ มันก็ว่าอีกคือเก่าหั่นแหล้ว จัดให้ถืกปานใด บัดทุกขเวทนาเข้ามา มันก็แก้บ่ได้คือเก่าหั่นน่ะ คันใจบ่ตัดจากความเจ็บ ความปวด จากความทุกขเวทนา เพราะฉะนั้นเพิ่นจะอาศัยสัจจะบารมีพระพุทธเจ้า เอาตามใจบ่ได้ เอา คันนั่งก็นั่งแท้ คันว่าบ่กระดุกกระดิกก็บ่กระดุกดิกกระดิกแท้ คันบ่ได้เป็นพระพุทธเจ้า คือมื้อนี้ คืนนี้ สิบ่ยอมลุกจากที่ จั่งซั้นเด้ พระพุทธเจ้าเพิ่นอธิษฐาน เพิ่นจึงบอกไว้แล้ว คนใดเห็นทุกข์ คนนั้นเห็นธรรม มีพากันนั่งเห็นทุกข์คือคนบ้าน หลวงพ่อบ่พานั่งหลายๆ ให้เห็นทุกข์ เพิ่นว่าติ คันหลวงพ่อพานั่งจนกว่าทุกข์เกิดขึ้น มันเพ่งเข้ามาอีกละบาดนี้ ปานใดสิเซาน้อ ปานใดสิเซาน้อ มันเจ็บสิตาย สิตายพุ้น นั่นน่ะ เห็นบ่ คันศรัทธาบ่มี มันก็ใจตัวนี้ก็ไปซนหมู่ซนพวก บางผู้บางคนก็นั่งเผลอสติก็หลับไปก็มี นั่น เพราะฉะนั้นล่ะจึงบ่ได้พานั่งโดน แนะนำพัฒนารักษาจิต แนะนำก็คือบอก บอกแล้วก็ไปทำ ฟังธรรม ให้ธรรมเป็นทาน มีอานิสงส์หลาย นี่ ให้ธรรม บ่แม่นว่าหลวงพ่อหามาได้หลายมาแจกเด้ แจกคือจะว่าแจกความบอก คือบอกกินข้าวนี่แหม คือบอกทำนา บอกปลูกกกไม้ อยากกินหมากไม้ให้ปลูกกกไม้ นี่ คันบอกไปทำ ไปเฮ็ด แล้วก็เฮาก็ได้ผลตอบแทนคืนมา ก็คือได้ผลหมากรากไม้ คันว่าเฮ็ดนาก็ได้ข้าว เม็ดข้าวมา นี่ ทำบุญก็คือกันเด้ บ่แม่นบุญสิเกิดสิมีเพราะขอเอา บุญสิเกิดสิมีเพราะปฏิบัติเอา อยากเน้นหนัก มาแนะมานำทุกครั้งทุกคราวก็มาเน้นหนักภาคปฏิบัติจุดนี้ เพราะว่าเห็นความหรูหรา เห็นความฟุ่มเฟือยของพระของเณรแล้วซุมื้อนี้ มันเกินพระพุทธเจ้า บ่แม่นพระพุทธเจ้าก็ ช่วงระยะหลวงพ่อบวชใหม่ๆ ก็ทุกข์ยากลำบากคือกัน บางมื้อมีอาหาร บางมื้อบ่มีอาหาร บางมื้อแทบแต่ข้าวเปล่าๆ ก็ยังสิบ่อิ่มซ้ำ แต่บ่อิ่มก็เซาเด้ มันมีแค่นั้นนะ ก็บ่เห็นตายเด้ล่ะ มื้อใดน้อยเท่าใดยังภาวนาดี เดินจงกรมเบาวิ่ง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  นั่งสมาธิบ่มีเจ็บมีปวด นี่ คนเฮาก็เซาบ่ได้ เซาบ่ได้ นั่งบ่ได้ บ่หาสาเหตุเด้ ส่วนมาก ออกตนญาติโยม มีแต่ว่านั่งบ่ได้ นั่งบ่ได้ ที่สาเหตุจากอันใด บ่เฮ็ดหา บ่ทำหา พระเจ้าพระสงฆ์เพิ่นเฮ็ดหา เพิ่นทำหา ฉันหน่อยเป็นจั่งใด ฉันหลายเป็นจั่งใด ฉันอาหารเป็นจั่งใด บ่ฉันอาหารมันเป็นจั่งใด เน้นหนักภาคปฏิบัติ แนวใดบ่ง่วง แนวใดสติดี เอามาฝึก เอามาหัด เอามาดัดจิตดัดใจ ใจคนเฮานี่คันบ่ดัดมันก็ไปตามความปรุงความแต่ง โตสติพี้ล่ะเป็นผู้ดัด สติเป็นผู้เลี้ยง เด็กน้อยต้องมีผู้เลี้ยง ใจคือกันกับเด็กน้อย คันบ่มีผู้เลี้ยง พาไปทั่วทีปทั่วแดน ปรุงแต่งไปทั่วทีปทั่วแดน นี่ เมื่อเวลาคนบ่อยากประพฤติปฏิบัติ คนบ่อยากฝึกหัดจุดนี้ โอ้ย แล้วท่านล่ะที่ได้เห็นศีลเห็นธรรมอันละเอียด เฮ็ดละเอียดเท่าใด พิจารณาเท่าใด จึงเห็นของละเอียด คันบ่พิจารณาให้ละเอียดเท่าใด เฮาก็เห็นแต่ความปรุงแต่ง ความฟุ้งซ่าน ความรำคาญ แล่นนำจิตใจพอกวอกพอกวอกอยู่พอปานนั้น ใจดึงไปไสก็ไป บ่มีสติเบรกไว้ นี่ เพราะฉะนั้นเพิ่นจั่งให้มีสติตัวนี้ไปเบรกใจไว้ ค คนขับรถคันบ่มีเบรกก็อันตราย นี่ ใจของเฮานี่ คันบ่มีผู้เบรกก็อันตรายตั๊ว อยากได้จั่งใด อยากโลภจั่งใดก็เฮ็ดตามใจ นี่ เพราะฉะนั้นเพิ่นจั่งให้เบรกใจก็คือความอดทน สู้บ่ได้ เฮ็ดบ่ได้ ทำบ่ได้แท้ อดเอา นั่น ใช้ความอดทนแล้วก็มานั่งปฏิบัติจุดนี้ล่ะ เกิดโมโห เกิดโทโส เกิดความบ่พออกพอใจกับผู้ใดก็ตามแต่ มีปัญหากับเรื่องใดก็ตามแต่ เข้ามาเบรกจุดนี้ เจ็บไข้ได้ป่วยแนวใดก็ตามแต่ โอสัตถัง โอตมังวรัง เอาโอสถของพระพุทธเจ้ามารักษา นี่ คันบ่ถึงคราวก็เซา คันถึงคราวมาแล้ว หมอใดก็คือเก่า ดีปานใดก็คือเก่า หมอดีปานใดก็ตายเป็นคือกัน ไปแล้ว ไปหลายรุ่น หลายคู่ หลายคน หลายหมอแล้ว นั่น มีสิเหลือไว้ในโลก คันเกิดมาแล้ว ปฏิบัติศีลธรรมบ่ให้มาเกิด มาแก่ มาเจ็บ มาตาย คันบ่มาเกิด แก่เจ็บตายก็บ่มี ทุกข์ยากลำบากก็บ่มี นี่ คันบ่มีจุดนี้ก็บ่มีพระเจ้าพระสงฆ์สิกล้าหาญในภาคปฏิบัติ เสียสละทุกสิ่งทุกอย่างมาประพฤติปฏิบัติ เพราะความสะดวกสบายของโลกมันครอบงำไว้เด้ คันผู้บ่เข้าใจก็ว่าพระเป็นบ้าคือกันนั่นล่ะ บ่อนสนุกสบายโลกแต่งมาแล้วเพิ่นจึงหาหนีไปหาอยู่ผู้เดียว นั่น ผู้บ่เข้าใจเด้ เพราะว่าพระเป็นบ้า ก็แล้วแต่จะว่าไป อยู่กับใจ การบวช การประพฤติปฏิบัตินี่บ่ได้มุ่งแนวอื่น บ่ได้เพื่อให้คนย้องยอสรรเสริญ บ่ให้คนติฉินนินทา เพิ่นสิว่าสิด่าแนวใดวิธีใดก็ปล่อยวางหมด นั่นแหละการทดสอบจิตใจเด้ บ่แม่นว่าสักแต่ว่าแต่บวชเข้ามาแล้วก็ห่มผ้าเหลืองแถหัวซื่อๆ ฝึกจิตฝึกใจ ให้ปล่อยให้วาง ให้ละให้ถอน ทุกสิ่งทุกอย่างเป็นอยู่จั่งซี้ เรื่องของโลก เรื่องของสงสาร แล้วก็มีเกิดมา แล้วก็มีหัวเราะ แล้วก็มีร้องไห้ ละคนปนเปกันอยู่จั่งซี้ เสียใจก็ร้องไห้ ได้ของมาถูกใจก็หัวเราะเท่านั้นเด้ เนาะ แต่ก็บ่เที่ยงแท้แน่นอน ทุกสิ่งทุกอย่างในโลกในสงสารนี่บ่มีแนวเที่ยงแท้แน่นอน ฟังแต่ว่าเกิดขึ้นตั้งอยู่แล้วก็ดับไป นี่ คันเอาใจใส่มาท่องตัวนี้ มาพิจารณาตัวนี้ เขาก็จักสิยินดีอันใดแล้วในโลกในสงสารนี่ มันบ่มีแนวยินดี มันบ่มีแนวสุข พวกอามิสสุข เพราะมีเงินมีทอง เพราะมีนั่นมีนี่ เพิ่นเรียกว่าอามิสสุขเด้ ลูกเต้าหลานเหลนครอบครัวถูกอกถูกใจดีหมด แต่ก็บ่เที่ยงแท้แน่นอนคือเก่า นี่เพิ่นเรียกว่าอามิส คือมีนั่นมีนี่มาทำให้ใจมีความสุข นี่ นิรามิสสุข คือสุขในศีลธรรม นั่น สุขในธรรมคำสั่งสอนของพระพุทธเจ้า ได้ปฏิบัติศีลธรรมของพระพุทธเจ้าแล้วก็มีความสุขใจ บ่มีผู้ยาดผู้แยง และเป็นจริงอยู่จั่งซั้น นั่น ล้มหายตายจากไปความสุขจุดนี้ก็นำไปเด้ นิรามิสสุข อิ่มใจ ความอิ่มใจ บัดอามิสสุขนี่บ่ได้นำไปเด้มัน สมมุติว่าเฮามีความสุขเพราะมีเงินมีทอง สังขารร่างกายสะดวกสบาย อุดมสมบูรณ์ทุกสิ่งทุกอย่าง แต่เราก็ยังบ่พ้น คือคันเขาบ่จากไป เฮาก็จากไป นี่ สิ่งที่เฮาชอบใจนั่นแหละ สิ่งนั้นบ่จากเฮาไป เฮาก็สิได้จากเขาไป นี่เพิ่นจั่งว่าอามิส อามิสสุข สู้นิรามิสสุขบ่ได้ นี่ นิรามิสสุขสิเกิดขึ้น คือเฮานั่งชั่วคราวเด้ ผู้ใดสติดีก็เห็นความสุข เพราะจิตนิ่ง นั่น ก็ถูกต้องแล้วตัวที่เพิ่นบอกไว้ สุขอื่นยิ่งกว่าความสงบบ่มี นั่น อันใจสงบแล้วมันก็สุข เวลาเฮาเจ็บเป็นเอ็นอุ่น เฮาก็สิเข้าสมาธิจุดนี้ได้ โดยเฉพาะอย่างยิ่งเวลาเฮาสิกลับบ้านเก่า หรือคำว่าสิตายนี่ล่ะ เฮาเคยเฮ็ดได้ เฮาก็เข้าปั๊บเลยเด้ คันบ่เคยเฮ็ดจักเทื่อ บัดนี้ฮ้องโฮโพสังกาของไปหาหมอ เจ็บตรงนั้น เจ็บตรงนี้ พาไปหาหมอ ห่วงตรงนั้นตรงนี้ พาไปหาหมอ อยู่ไสบ่อนไส ไปหมด ตลอดทั้งเมืองนอกเมืองนาก็ปรุงแต่ง แล่นไปหมด พุ้น บางคู่บางคนก็เสียชีวิตอยู่เรื่องเครื่องบินพุ้นก็มี ไปบ่ฮอดหมอ นั่น เพราะฉะนั้นเข้ามาจุดนี้ ใจเขาก็สิปล่อยวาง กัมมุนา วัตตติ โลโก มันสิเกิดขึ้นในใจเฮา ผู้ที่เกิดมาบ่มีโรคภัยไข้เจ็บเป็นลาภอันประเสริฐเนี่ย ผู้เกิดมามีโรคภัยไข้เจ็บ เคราะห์กรรมอันใดน้อ สร้างกรรมอันใดน้อ บางคู่บางคนคือบ่เจ็บไข้ได้ป่วย บ่ไปหาหมอหาหยังจักเทื่อ บางคู่บางคนค่ำมาแลงมาไปหาหมอ ค่ำมาแลงมาไปหาหมอ บ่เว้นแต่ละมื้อ เอาคำนี้มาพิจารณาเบิ่งดู กัมมุนา วัตตติ โลโก สัตว์โลกเป็นไปตามกรรม สร้างกรรมใดไว้ กรรมนั้นตามสนอง นี่ คันบ่ได้สร้างภพนี้ชาตินี้ แต่ก่อนจักเท่าใดภพเท่าใดชาติ จักเท่าใดกัปเท่าใดกัลป์ คนเฮา บ่แม่นว่าเกิดมาภพเดียวชาติเดียวเด้ หลายภพหลายชาติ หลายกัปหลายกัลป์ เปลี่ยนแปลงไปนี่ ฟังแต่ว่า แหย่ปลายเข็มลงบ่อนใดก็พ้อกองกระดูกเจ้าของอยู่บ่อนหั้น กระดูกปานใดนี่ ไปยืนปั๊บ บ่อนใดก็ยืนกองกระดูกเจ้าของอยู่บ่อนหั้น นี่ คันบ่ละเอียดเข้าไป ละเอียดเข้าไปก็บ่เชื่อพระพุทธเจ้าแล้ว เกิดมาแล้วก็ตาย ตายแล้วก็สูญ ว่าซั่นตั๊ว ความคนบ่ได้ปฏิบัติอันละเอียดเข้าไป เพราะนั้นการแนะนำสั่งสอนบอกกล่าวเรื่องศีลธรรมนี่ มันยาก ยากสิเข้าใจ ยากสิปฏิบัติได้ คำเว้าเพิ่นว่าง่ายๆ เบาๆ สบายๆ เด้ แต่ว่าบัดเฮาสิไปเฮ็ด เป็นหยังเฮ็ดยากปานนี้ นี่ เพราะว่าบ่เห็นด้วย คือตาเนื้อ ตาธรรม เพิ่นละเกิดสติ เกิดปัญญาขึ้นมา เรียกว่าธรรมจักษุเกิดขึ้น ปัญญาเกิดขึ้น พุ้นละจั่งสิได้เห็น คำว่าตัวบุญเป็นจั่งใด คำว่าความสุขในการปฏิบัติเป็นจั่งใด นั่น เพิ่นชี้ขาดบอกขาดไว้หมด พระพุทธเจ้า บ่มีผู้ที่เถียงได้ ผู้ปฏิบัติรู้เองเห็นเอง นั่น คันบ่คิดตัวนี้ก็มีแต่เชื่อนำผู้อื่น หมู่พาไปวัด หมู่พาไปฟังเทศน์ ว่า บัดเพิ่นบอกแล้ว บ่ไปทำ ฟังแล้วก็ถิ่ม นั่นแหละ ฟังเทศน์ ฟังธรรม ฟังแล้วเอาไปทำ ไปประพฤติปฏิบัติ มีศรัทธาอีหลีจริงจังก็อยู่บ้านของเฮาได้เวลาดีๆ บ่ได้ห่วงหน้าห่วงหลัง ลูกเต้าหลานเล็กเหลนพักผ่อนไปหมด เฮาก็เข้าที่นั่งตั๊ว ในที่นอนของตัวเองก็นั่งได้ พระพุทธเจ้าอยู่ทุกหนทุกแห่ง ว่าถ้าเฮาเฮ็ดทางภาคปฏิบัติดี พระพุทธเจ้าก็อยู่หั่น เฮ็ดฮ้ายเป็นผี เฮ็ดดีเป็นเทวดา พูดฮ้ายเป็นผี พูดดีเป็นเทวดา เนี่ย เฮาพูดดี เฮาปฏิบัติดี ตั๊ว นั่งอยู่ซื่อๆ แหม เฮาบ่ได้ไปหาปล้นหาจี้หาฆ่าหาขโมยของผู้ใด นั่งเบิ่งลมหายใจเข้าหายใจออก นี่เฮ็ดดี มีแค่นี้แหม ทีนี้ตัวมันดิ้น ตัวบ่อยากเฮ็ดก็คือตัวใจ ตัวสตินี่อยากเฮ็ดดีอยู่ รู้เท่าว่าสิ่งนี้ดี เนี่ย บัดนี้ใจสิมาก่อกวนนี่ ใจเอิบอาบไปด้วยกิเลสแล้ว ผู้ที่สะสมกิเลสคือใจเด้ ใจฮัก ใจโลภ ใจโกรธ ใจหลง ใจโมโหโทโส ใจขี้เกียจขี้คร้าน นั่น เอาหยังใส่อยู่ในใจ มันก็บ่ได้รับความสุขแล้วบัดนี้ นี่อุบายของพระพุทธเจ้าเพิ่นจั่งให้เอาสตินี่บีบใจไว้ บ่ให้มันปรุงมันแต่ง เคยปรุงเคยแต่งก็ปล่อยมันไป บัดนี้กูสิตั้งอกตั้งใจบ่ให้มันปรุงมันแต่ง บีบไว้ บังคับไว้ มันบีบบ่อยู่ก็นั่งมันโดนๆ เด้ พระพุทธเจ้ามันบ่อยู่ มันอยากไปหั่นไปนี่ จิตไปหั่นไปนี่ บัดมันเก็บเข้ามา มันย้านตาย มันก็อยู่ซั่นตั๊ว นั่น พ่อแม่ครูบาอาจารย์เพิ่นยังเน้นหนัก พระอาพาธแต่ก่อน เข้าป่าเข้าดงยังบ่มี ยาคือซุมื้อนี่ซ้ำ มีแต่ใบขี้นิลพุ้น มื้อใดโยมมาเขาก็ได้ถวายให้ได้ฉันใบขี้นิล ผักขี้นิลนี่ขมกว่าผักกระเดาอีกเด้ ของเขาจั่งมาเอิ้นว่ายาขี้นิล ยาขี้นิล แต่ก่อนเป็นน้ำเหลืองๆ กินเข้าไปนี่ โอ้ย ฉันเข้าไปนี่ ขมปิ๊ด เพราะฉะนั้นวิธีแก้ก็คือนั่งโดนๆ ให้มันเกิดทุกขเวทนาเข้ามา เจ็บปวดเข้าไปก็ทนเอา ปวด เจ็บปวดปานใดก็ทนอยู่จั่งซั้น เบิ่ง กำหนดเบิ่งตัวเจ็บตัวปวดนี่ เพิ่นก็ว่าเบิ่งเวทนา กาย เวทนา จิต ธรรม นี่เรียกว่าสติปัฏฐานสี่ เห็นไหม สิเบิ่งเอาจุดใดก็ได้ คำว่ากายก็คือลมเข้าลมออกก็มันกายเด้ อยู่ในหลักสติปัฏฐานสี่เด้ กาย เวทนา เวทนากับเวลาเจ็บปวดนี่นะ เฮาก็กำหนดเบิ่ง เบิ่งไปเบิ่งมา เอาไปมามันก็หาย ปล่อยตายใส่ เอามึงสิตายก็ตายซะ ว่าซั่น ยกตายออกซะแล้ว ปล่อยให้มันยกเจ็บออก ว่าซั่น คันมันตายแล้วมันก็บ่เจ็บแล้ว นี่จั่งเลยว่ามรรคผลนิพพานอยู่ฟากป่าตายนะ ปล่อยตายใส่เลย เจ็บไปฮอดไส เจ็บบ่เกินตายดอก นั่น นี่แหละวิธีที่เถียงกับกิเลสเด้ คันเฮาอยากเห็นศีลเห็นธรรมคือพระพุทธเจ้าก็ต้องเฮ็ดตามปฏิปทาของพระพุทธเจ้า บ่แม่นว่าสิเป็นเฮ็ดหลอกๆ แหลกๆ คือตุ๊กตาเนี่ยบ่แม่นเด้ ธรรมะของพระพุทธเจ้า เฮ็ดจริง รู้จริง เห็นจริง พ้นจริง นั่น มันสิเฮ็ดเล่นๆ หัวๆ จะก็หยอกเล่นหยอกหัวอยู่นี่ ชาวไทยชาวพุทธ ชาวไทยชาวพุทธ ทานศีลภาวนาว่าไม่ได้ขาด ว่าเด้ ได้อยู่ เพราะว่าทาน แต่ว่ารักษาศีลกับภาวนานี่ ได้อยู่ รับคำพระจากพระไปจักชั่วโมง 2 ชั่วโมง บางคู่บางคนบางงาน รับบ่ทันพอชั่วโมงส่ำนี้ เห็นบ่งานศพอะ มาขอรับศีล ขอรับศีล พระลงไปแล้วว่าซั่น หรือบ่ทันลง แจกเหล้ากินกันเป็นแถวกันอยู่พุ้นเด้ ลักสกจกห่อของผู้นั้นผู้นี้ ขี้ต้มขี้ตั๋วหมู่นั่น แน่ บ่เป็นไปทางบริสุทธิ์แล้ว มันก็นั่งสมาธิภาวนา มันก็ไปคล้องไปคาซั่นตั่ว เพิ่นจั่งให้ชำระสะสางให้ใสสะอาด ศีล สมาธิ ปัญญา นี่ของพระเด้ ของญาติของโยม ทาน ศีล ภาวนา นี่ได้แต่ทาน เดี๋ยวนี้วันนำวัด วันศีล วันพระก็พุ้นละ ย่างหามสามขาพุ้นละ ย่างสามขาเข้าวัดพุ้นละ อันพวกหนุ่มแน่นกว่านั้น จักว่าเพิ่นคาอีหยัง บัดคำเว้าว่านับถือพระพุทธศาสนา เป็นชาวไทยนับถือพุทธศาสนา นับถือแต่สำมะโนครัว แต่ตนเองบ่มีการปฏิบัติ คันนับถือแล้วก็ต้องปฏิบัติ แต่ว่า นะ วันของพระพุทธเจ้าทรงอนุญาตให้ เนี่ย การเฮ็ดนำพระพุทธเจ้ามันก็บ่มีปัญหา ซั่นตั่วบัด ธรรมย่อมคุ้มครองผู้ปฏิบัติธรรม ธรรมย่อมรักษาผู้ปฏิบัติธรรมไม่ให้ตกไปทางชั่ว มันว่าเฮ็ดบ่ได้ เฮ็ดบ่ได้ น่า ก็อยู่กับเจ้าของคือเก่าหั่นแหล้ว เจ็บไข้ได้ป่วยเป็นออดๆ ได้ละ เข้าทางนี่แหละ เข้าทางสมาธินี่แหละ ห่วงกรรมห่วงเวร ได้เฮ็ดกรรมเฮ็ดเวรแนวใด แนวใด แนวใด ใจมันบ่ลืมดอก โดยเฉพาะปัจจุบันนี่ ยังมีชีวิตนี่ มันบ่ลืมเด้ เฮ็ดความชั่วเวลาใด ใจตัวนี้บ่ลืมเด้ เฮ็ดความดีเวลาใด ใจตัวนี้บ่ลืมเด้ นี่ เพราะฉะนั้น อยากอุทิศส่วนบุญส่วนกุศลให้เจ้ากรรมนายเวร บ่ต้องไปเอาซื้อสิ่งซื้อของไปถวายพระให้ยาก เฮาก็นั่งปฏิบัติให้มีบุญ มีบุญก็เอาส่งบุญให้เขาตั่ว คันบ่มีบุญส่งหยังให้เขา เจ้ากรรมนายเวรเขารับแต่ส่วนบุญอย่างเดียวเด้ เงินทองของขาวแนวนั้นแนวนี้เขาบ่รับเด้ เพราะเรื่องของระบบของใจมีเท่านั้น สัญชาตญาณมีความรู้ บ่ได้นุ่งผ้านุ่งแพร บ่ได้กินข้าวกินน้ำ บ่ได้กินอิหยังอีกแล้ว มีแต่เสวย เสวยสุข เสวยทุกข์ อันมีกรรมหลายก็ทุกข์ เกิดว่าตกหม้อนรก บ่ได้มาเกิดง่าย โอ้ย อันผู้ยังมีบ่หนักบ่หนา เพิ่น ผู้นั้นอุทิศให้แล้วก็ยอมกรรม ยอมกัน ก็คือเป็นเรื่องเป็นราวอยู่ในโลกนี่แหม สองคนนี่มีปัญหากัน จับไปให้เจ้าหน้าที่ไป ให้ใส่ความกัน ถามไถ่ใส่กันว่าเป็นจั่งใด เป็นจั่งใด สาเหตุจั่งใด เจ้าหน้าที่ก็เกลี้ยกล่อม มีแต่ว่าให้ลงความกัน ให้ยอมความกัน นั่น คันบ่ยอมความกันก็ฟ้องร้องเอาเงินเอาทอง แน่ อันนี้เจ้ากรรมนายเวรคือกันนั่นแหล้ว เขาก็ต้องการบุญเท่านั้น เขาก็ต้องปฏิบัติให้มีบุญทำทุกมื้อทุกมื้อ สะสมไปมื้อเล็กมื้อน้อย บ่ตายดอก เฮ็ดนำศีลนำธรรม ย้านตาย เฮ็ดบ่ได้ ทำบ่ได้ ก็ไปว่า ว่าจั่งใด จึงบ่เถียงกิเลสนะ สิ่งที่เฮ็ดบ่ได้ สิ่งที่ทำบ่ได้ พระพุทธเจ้าเพิ่นว่ายังบ่ทันเฮ็ด แน่ คันเฮาเฮ็ดเฮาทำ เฮาก็เฮ็ดได้ เฮาก็ทำได้ เพิ่นกลั่นเพิ่นกรอง พอแฮงแล้ว พระพุทธเจ้าก็จะได้มาวางไว้ ทั้งๆ ที่เจตนาเข้าหาศีลหาธรรมด้วยความทุกข์ยากลำบากตรากตรำ แทบล้มแทบตาย ก็เพื่อสิสั่งสอนสัตว์โลก เป็นหยังสิบ่อยากสั่งสอนสัตว์โลก เมื่อเวลาพระพุทธเจ้าเพิ่นได้ตรัสรู้ใหม่ๆ เด้ เพิ่นบ่ว่าสิสั่งสอนโลกเด้ เพราะว่าธรรมะที่เราตถาคตได้ปฏิบัติมานี่มันคือยากแท้ ยาก สามัญชนธรรมดา คนเฮาสิเฮ็ดได้เด้อ เฮ็ดได้เด้อ พิจารณากลับไปกลับมากลับไปกลับมา 7 มื้อ 7 คืน จึงมาเตือนตนเองว่า โอ้ เราก็บ่เป็นคนพิเศษมาจากไสตั๊ว นะ มีความภาคความเพียรเฮ็ดนำเราตถาคตได้ตรัสรู้มานี่ก็พ้นทุกข์ได้คือกัน เพิ่นจั่งได้วางตำรับตำราเป็นพระไตรปิฎกมาฮอดมาพวกเฮานี่จักปีจักปีแล้ว นี่ล่ะ เพราะฉะนั้นให้มาปลูกศรัทธา ความเชื่อ ความเลื่อมใสเข้าดอกให้มากๆ โลกสงสารอันนี้บ่เที่ยงแท้แน่นอน เกิดขึ้นตั้งอยู่ดับไป เห็นบ่ คันศีลธรรมบ่กลับมา โลกวุ่นวี่วุ่นวายกันซุมื้อนี้ ยังมาเพิ่นฟูกัน ปรองดองสมานสามัคคี ให้ความสุขเกิดขึ้นในประเทศชาติ ในคนไทย ก็ยังว่าหั่นเด้ มันปรองดองแนวใด คันบ่มาเน้นหนักศีลธรรมซะแล้วก็ยากอยู่ดอก สิมีความสุข ศีลธรรมไม่กลับมาโลกาภินาศ นี่ ด้วยอำนาจบุญกุศลออกตนญาติโยม ได้เสียสละเข้ามาประพฤติปฏิบัติธรรม ณ ที่นี้ เป็นบุญกุศล อำนาจบุญกุศลส่วนนี้ อำนาจบุญกุศลหลวงปู่หลวงพ่อ และคุณพระพุทธพระธรรมพระสงฆ์และสิ่งศักดิ์สิทธิ์ทั้งหลาย จงมารวมกันเป็นบุญเป็นกุศล จงปกป้องปกปักรักษาออกตนญาติโยมลูกหลาน ให้มีแต่ความสุขความเจริญ สุขกายสุขใจ ปราศจากทุกข์โศกโรคภัย การงานสิ่งใด การเงินสิ่งใด ปรารถนาสิ่งหนึ่งอันใดก็จงสำเร็จ จงสำเร็จ สมดังความมุ่งมาดปรารถนา จงทุกสิ่งทุกประการเทอญ